పొద్దున్నుంచి ట్రాక్టర్ దున్నుతూనే ఉన్నా. ఏమి తినలేదు. ఇంకా టిఫిన్ కూడా సరిగ్గా చేయలేదు నేను. దున్నడం అంటే ఎలా ఉంటుందంటే ఒకే పొలంలో 100 సార్లు తిరిగి తిరిగి విసుగొస్తుంది. సో, కొంచెం ఎండ కూడా ఎక్కువైపోయింది. చెట్టు కింద చల్లగా అనిపించింది. ఇక్కడికి వచ్చేసాను. ఏమైనా తినాలనిపించింది. దీనికి కొన్ని కాయలున్నాయి. మొన్న వర్షానికి అన్నీ రాలిపోయాయి కానీ ఇంకా కొన్ని ఉన్నాయి, మిగిలి ఉన్నాయి. సో, ఒకటి తినేసి కడుపు నింపుకుందాం. సో, మనం రోడ్డు పైన వెళ్తే మామూలుగా ఏదన్నా షాప్స్ అవి ఉంటాయి. కానీ మనకు పొలం దగ్గర ఇలాంటివి దొరుకుతూ ఉంటాయి. జామకాయలు ఉన్నాయి మా దగ్గర, మామిడికాయలు, ఇంకా తాటి ముంజలు ఇలాంటివి దొరుకుతూ ఉంటాయి. సో, మనకి ఏం కొనుక్కోవాల్సిన అవసరం లేదు ఇంకా.